เฮ้ย ธิดาน้อยกลับลาว นำมาลัยพวงแรกในชีวิตไปมอบให้ตากับยายอยู่ที่สะหวันนะเขต ทักทายสบายดี FC ทุกท่านก็แล้วกัน มาพบมาพ้อคลิปนี้ค่อยค่ำยามแลง ต้องขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งของ FC ของน้องธิดาลาว ศรีวิไล ลูกของพ่อภูแม่เพิ่ง ท่านผู้ชม FC แฟนคลับ มันเกิดอีหยังขึ้นกันแท้ คลิปก่อนหน้านี้เห็นน้องธิดาลาวไปเข้าโรงพยาบาลไปตรวจหลอกตรวจเลือด ทีแรกเจเบาลาวก็คิดว่าเป็นเหตุการณ์ก่อนหน้านี้เมื่อ 1 อาทิตย์ ที่มีการมาที่เวียงจันทน์ไปเที่ยวเมืองเฟืองมาเมืองวังเวียงซั่นดอก แต่ที่ไหนได้เมื่อประมาณ 22 นาทีหรือว่า 22 นาทีนี้ บ่าวภูศรีวิไลได้เอาภาพภาพหนึ่งลง ซึ่งเป็นภาพของพ่อเฒ่าแม่เฒ่าของน้องธิดาลาว ฮับเอามาลัยพวงแรกของน้องธิดาลาว น้องธิดาลาวก็คุกเข่าอยู่ทั้งต่อหน้าและก็นบกะไหว้ ท่านผู้ชม FC แฟนคลับ มันเกิดอีหยังขึ้น คือบ่าวภูศรีวิไลขี่รถบึ้งไปเซอร์ไพรส์พ่อเฒ่าแม่เฒ่าน้องธิดาลาว อยู่ที่สะหวันนะเขต ท่านผู้ชม FC แฟนคลับเอ้ย ดีอกดีใจเด้ เบิ่งไหม โอ้ ทุกท่าน เดี๋ยวสิอ่านเบิ่งก่อน ธิดาลาว ว่าซั่นเด้ พามาลัยพวงแรกมาไหว้พ่อเฒ่าแม่เฒ่า พ่อแม่ที่บ้านโพนยานาง เมืองอุทุมพร แขวงสะหวันนะเขต โพสต์ลงไป 24 นาที คนเข้ามากดไลค์ 1,200 กว่าครั้ง คอมเมนต์ 100 กว่า คนกดแชร์ไป 26 ครั้ง เดี๋ยวเจเบาลาวก็จะกดแชร์ให้อีกเด้อ ปอเบิ่งพ่อเฒ่าดีอกดีใจ น้ำตายึงป้อ แม่เฒ่าก็โล่เข้ากอดหลาน และทั้งข้างแม่เฒ่าเบิ่งซ้ายมือนี่ ก็น่าจะเป็นแม่แท้ๆ ของน้องธิดาหรือบ่ ใส่เสื้อสีเหลือง อันส่วนใส่เสื้อสีแดงอยู่ทางหลังน่าจะเป็นพ่อเลี้ยงของน้องธิดา ท่านผู้ชม FC แฟนคลับ อันนี้คือมรรคผล อันนี้คือความสำเร็จอันยิ่งใหญ่ และมันแสดงให้เห็นว่าน้องธิดาลาว เป็นคนที่บ่ลืมบุญคุณผู้เลี้ยงดูปูเสื่อมาตั้งแต่ยังน้อยๆ ถึงว่าเงินมาลัยห่วงนี้เป็นเงินเล็กๆ น้อยๆ จากผู้หญิงคนหนึ่งอายุเพียงแต่ 11 ปีเนาะ แต่ได้มาแล้วน้องกะยังบ่ลืมบุญลืมคุณ ฮีบเอามาให้พ่อเฒ่าแม่เฒ่า ให้กับแม่ให้กับพ่อ ได้แสดงความยินดี ปรีดากับความสำเร็จขั้นพื้นฐานของน้องธิดาลาวนั่นเอง กะบ่คิดบ่ฝันว่าบ่าวภูศรีวิไลจะเฮ็ดแบบนี้ เพราะก่อนหน้านี้น่ะ 3 ชั่วโมง บ่าวภูศรีวิไลก็ไปส่งน้องไอซ์อยู่ที่บ้านทั้งศรีสะเกษ น้องไอซ์ก็เอามาลัยพวงแรกไปคล้องคอให้แม่ กอดกันกลมเกลียว แล้วบัดนี้ยังน้องปรารถนาบอกว่า โอ้ย โตอยู่ไกลกว่าหมู่ ว่าซั่นเด้ อยู่ทางคำม่วนพุ้น คันสิพากลับมันก็เวลาบ่เพียงพอ และเฮาก็บ่มีเวลา เฮ็ดจั่งใดซั่นน่ะปรารถนา พ่อแม่อยู่ไกล เอาคล้องให้พ่อแม่ทางนี้เอา น้องปรารถนาก็คล้องแม่เพิ่ง คล้องพ่อภู เป็นมาลัยพวงแรก ก็ฮ้องไห้เสียน้ำตาก่อนหน้านี้ 3 ชั่วโมง หรือว่านี่มันเป็นเนาะ ย้อนบ่าวภูกับแม่เพิ่งอยากอุบเอาไว้ อยากปิดลับเอาไว้ และในคลิปโต 3 ชั่วโมงน่ะ บ่เห็นเลยว่าโตน้องธิดาลาวอยู่ไส น้องธิดาลาวบ่เห็นออกกล้องเลย บ่เห็นออกกล้องแหม และเจเบาลาวคิดในใจ โอ้ แสดงว่ามื้อนี้น้องธิดาลาวอาจจะไปโรงเรียนเนาะ ไปเข้าโรงเรียนแม่นบ่ล่ะ มื้อนี้ก็คือมื้อวันหยัง วันจันทร์วันอังคารบ่ น้องธิดาลาวคงไปโรงเรียน ก็เลยพาทั้ง อันน่ะ ไอซ์กับปรารถนามาทางศรีสะเกษซั่นดอก ให้ไอซ์เอามาลัยพวงแรกมามอบให้พ่อให้แม่ แต่ที่ไหนได้ เซื่องน้องอันธิดาลาวเอาไว้ เพื่อจะดักซุ่มข้ามไปเซอร์ไพรส์พ่อเฒ่าแม่เฒ่า ญาติพี่น้องน้องธิดาลาวอยู่ทาง เมืองอุทุมพร แขวงสะหวันนะเขต เบิ่งแหม จั่งว่าเจ้าเฮ็ดคักเฮ็ดแน่ โอ้ย บ่าวภูศรีวิไลเอ้ยเนาะ ท่านผู้ชม FC แฟนคลับ หลังจากที่โพสต์นี้ถูกโพสต์ออกไป ถูกโพสต์ออกไป FC แฟนคลับว่าจั่งใดแด่ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังกันแล้วกันเด้อ ดีใจนำเด้ ว่าซั่น ดีใจนำ อันผู้นี้ก็ว่าดีใจนำล่า ว่าซั่นเด้ เฮงๆ ปังๆ ค่ะ ขอให้ปังๆ เด้อธิดา ว่าซั่น อันนี้คนลาวก็ว่าแพงเด้ลูก ว่าซั่น ผู้ต่อมาก็บอกว่าดีใจนำเด้อหล่าน้อย อันนี้คือคนลาวเด้อ ผู้ต่อมาก็คนลาวอีกตื่ม คำฮู้เด้ออีหล่า ว่าซั่น สุดยอดจ้า ป๊า มีแต่คนลาวเต็มหมดตัวเนี่ย เกือบ 200 กว่าคอมเมนต์น่ะ ผู้นี้ว่าแพงเด้ ปังๆ เด้อ คำแพง ว่าซั่น ผู้ต่อมาก็บอกว่า อันนี้คนไทยแล้ว ดีใจนำอีหล่าน้อยเด้อล่า ช่วงนี้เงินทองไหลมาเทมา เก่งจริง ตะมุตะมิ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ดีมากลูก พวงแรกที่มีคุณค่า ไปเขียนว่าพวกแรกไหมวันนี้อาจจะเขียนผิด ชื่นชมครับ น้องเป็นเด็กดีมากครับ โอ้ คอมเมนต์นี่ยาวเหยียดเลย โอ้ย ว่าซั่น เห็นแล้วน้ำตาสิไหล อีหล่าธิดาน้อย เก่งน่าฮักมากๆ เป็นเด็กกตัญญู ขอให้เจริญโด่งๆ ดังๆ บนถนนสายบันเทิง เด้อลูก ว่าซั่น เป็นเด็กดี ขอมันหยัง เอาเป็นเด็กดีของพ่อแม่ตายายนะลูก ที่จะลืมไม่ได้ พ่อภูแม่พึ่ง ที่เพิ่นเฮ็ด เพิ่นพาสร้างอีหล่า อย่าลืมบุญคุณ คุณพ่อแม่ ที่สำคัญที่สุดก็คือ FC พี่อุ๋งอิ๋ง พี่อาอาย ขอบคุณแฟนคลับ แฟนเพลงทั่วประเทศเลยเนาะ ลูกหนูเก่งมากๆ โอ้ย คอมเมนต์นี่ยาวๆ ข้อยก็พยายามอ่านภาษาไทย กระตึกกระตัก กระอดเอาเด้อ ซุมเจ้าก็ได้ ผู้ต่อมาก็บอกว่ากตัญญูรู้คุณ มีแต่เจริญรุ่งเรือง ไปข้างหน้า ชื่นชมอาจารย์ภูศรีวิไลครับ คืออาจารย์ภูนี่สุดยอดเด้อ คันอาจารย์ภูบ่ชวนน้องไป บ่พาน้องไป น้องก็บ่ฮู้ที่จะข้ามเอามาลัยพวงแรกไปไหว้พ่อไหว้แม่ ไปไหว้พ่อเฒ่าแม่เฒ่า อันนี้แหละเขาเอิ้นว่าเบิ่งช้างให้เบิ่งหาง เบิ่งนางให้เบิ่งแม่ พ่อแม่ก็คือพ่อภูแม่เพิ่ง เขาบอกเขาสอน เขาเป็นคนที่กตัญญูกตเวที สอนลูกจึงออกมาดีขนาดนี้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็ขอฝากฝังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี